డాక్టర్ కావాలనుకునే మీ కలను పక్కా ప్రణాళికతో టాప్ మెడికల్ కాలేజీలో సీటు సాధించేలా నీట్ లో టాప్ మోస్ట్ ఎక్స్పీరియన్స్డ్ ఫ్యాకల్టీతో పాటు మోడర్న్ ఎడ్యుకేషన్ ప్లానింగ్ తో కూడిన ఏకైక లాంగ్ టర్మ్ నీట్ అకాడమీ శ్రీ సరస్వతీస్ ప్రెస్టీజ్ నీట్ అకాడమీ ఒంగోలు. దర్శి నియోజకవర్గం ముళ్లమూరులో రోడ్డు ప్రక్కన ఒక సంచిలో ప్రాణాలతో ఉన్నటువంటి ఒక ఆడ పసిబిడ్డను ఎవరో వదిలివేయగా ఈ సంచిలోని బిడ్డను పలువురు చూసి 108 అంబులెన్స్ కు ఫోన్ చేయడం జరిగింది. అలాగే పోలీసులకు కూడా సమాచారం తెలిసింది. 108 అంబులెన్స్ లో సిబ్బంది బిడ్డకు ప్రథమ చికిత్స చేస్తూ అద్దంకి ప్రభుత్వ వైద్యశాలకు తరలించి ఆ తదుపరి మెరుగైన వైద్యం కోసం ఒంగోలులోని రిమ్స్ ఆసుపత్రికి తరలించగా ప్రస్తుతం పాప క్షేమంగా ఉంది. సకాలంలో స్పందించిన 108 సిబ్బందిని స్థానికులు అభినందించారు.